প্রিয় ভিউয়ার্স, আজকে আপনারার গেছে একটা অনুরোধ লইয়া আইছি, আপনারা ভিডিওটা সম্পূর্ণ দেখিয়া যাইবা। যারা সাহায্য করতা পারবা করবা, আর যারা সাহায্য করতা পারতা না, অন্তত ভিডিওটা শেয়ার করি আপনারা সহযোগিতা করবা। তো ব্যাপার অইলো গিয়া, আমরার দক্ষিণ করিমগঞ্জ সমষ্টির বান্দরকুনা জিপির এক ভাই, তার নাম অইলো গিয়া নজমুল ইসলাম। তান একটা ছেলে, আর 10 বছরর একটা ছেলে, মানে ফালং থাকি পড়িয়া পা ভাঙ্গি গেছে আটুর উপরে। তো বর্তমানে তাইন এই বাইচ্চাটারে লইয়া শিলচর এসএন অর্থোপেডিক হসপিটালো আছইন। আর ব্লাডর খুব দরকার, মানে ব্লাড ছাড়া ডাক্তরে অপারেশন হারাইতো পারের না, মানে ব্লাডর ব্যবস্থা অইলে গিয়া অপারেশন হারাইতা, অলা সিচুয়েশনো। তো আপনারার কাছে অনুরোধ করিয়ার, শিলচরর ধারো কাছে যে ভাইয়াইন অকল আছইন, আপনারা যেইন পারবা থুড়া গিয়া ব্লাড দিয়া সাহায্য সহযোগিতা করবা। তো ব্লাডর গ্রুপ, আপনারা কইবা গিয়া ব্লাডর গ্রুপ কিতা? ব্লাডর গ্রুপ কিচ্ছু লাগতো না, তারা হসপিটাল কইছে যে কুনু গ্রুপর ব্লাড অইলে তারা চেঞ্জ করিয়া যে গ্রুপ লাগে অউ গ্রুপ দিয়া দিবো। তো আপনারা শিলচরর ধারর যত ভাইয়াইন আছইন, থুড়া থুড়া সাহায্য করবা। আপনারার সাহায্য হয়তো এই বাইচ্চাটার জীবন ফিরিয়া পাইতো পারে। আর আমরা বাকি যারা ভাইয়াইন আছি, সবে ভিডিওটা শেয়ার করতাম, কারণ আপনারা আমার শেয়ার করার কারণে হয়তো মানে এলা রক্ত দেনেওয়ালা কুনু ভাইয়াইন্তর কাছে গিয়া ভিডিওটা পৌঁছতো পারে, আর এই ভাইয়ে রক্ত দিলাইতা পারইন, আর বাইচ্চাটার জীবন ফিরিয়া পাইতো পারে। তো আমরা সবে দোয়া পাইমু, যেইন পারমু সাহায্য করমু, যেইন পারতাম না শেয়ার করতাম। আর অউ স্ক্রিনো দেওয়া আছে কন্ট্যাক্ট নাম্বার, বাইচ্চার বাবার কন্ট্যাক্ট নাম্বার, আপনারা তানর লগে যোগাযোগ করিয়া অউ হসপিটালো গিয়া ব্লাড দিতা পারবা। ধন্যবাদ।